자, 저희 점심 먹으러 왔습니다. 그럼 오늘 점심은 캠핑 좀 푸짐하죠? 맛있게 드세요. 맛있게 드세요. 지금 마스크 벗어? 결혼식이 몇 시라 그랬지? 2시. 광신리라 그랬지? 응. 일단 집에 11시 20분 도착이니까 시간이 널널하네. 가자. 집으로 출발. 안녕. 연두 빨리 와. 늦었어 빨리 와. 가자. 연두 빨리 가자. 여기서 걸어 나왔어. When I think about the way we used to be, when I think about the things you took from me, I know that I am so much better. When I look at what I've done, now that we're apart, when I look at what I've won, I've come so far. I know I'm so much better off, and baby you don't belong. 안녕하세요. 오늘은 별내에 위치한 짱아 캠핑장 리뷰를 하려고 합니다. 입구에서 오른쪽은 주차장이고요. 왼쪽은 관리실입니다. 안쪽으로 들어가면 왼쪽 편에 방방이양도 있고요. 여기는 3캠핑장입니다. 파쇄석으로 되어 있고요. 오른쪽에도 사이트 한 개 보입니다. 좌우로 3개 정도씩 사이트가 있습니다. 텐트 구축 후에 차량은 아까 진입로에 있던 주차장으로 이동해줍니다. 3캠핑장에서 한 칸 내려가시면 2캠핑장입니다. 마찬가지로 여기도 전 사이트 다 파쇄석입니다. 자리는 선착순이고 나무 그늘을 찾는 게 포인트인 것 같습니다. 여기도 역시 텐트 구축 후에 차량은 이동해줍니다. 가운데 길 따라 들어가면 초록초록뷰가 보인답니다. 테이블이 몇 개 있는 거 보니 당일 피크닉 가능한 것 같습니다. 확인하시고 이용해주세요. 참고로 여기는 입시 시간이 10시부터여서 빠른 체크인 가능합니다. 이 캠핑장에서 보이는 계단은 수영장이나 매점으로 내려가는 계단이고요. 중간중간 간단한 세척이나 손 씻을 수 있는 개수대 보입니다. 3캠핑장에서 연결된 비탈진 길 따라 내려가면 오른쪽에 보이는 계단이 2캠핑장으로 연결되어 있는 계단입니다. 조금 더 내려가면 오른쪽에 중간에 메인 관리실 겸 매점 보입니다. 전자레인지도 한 2개 정도 있는 것 같고요. 간단히 먹을거리 보입니다. 코너 따라 뒤쪽 편에는 배수대가 넉넉하게 있어요.
여자 화장실, 샤워실, 남자 화장실, 샤워실 이렇게 있습니다. 관리는 매우 잘 되어 있는 편이나 휴지는 비치되어 있지 않습니다. 분리수거장 보이고요. 다시 길 따라 내려가 보면 오른쪽에는 민박시설입니다. 다시 왼쪽 계단 따라 내려가면 여기가 1캠핑장입니다. 아직 오픈하지 않은 수영장이 있고 아래층은 주차장으로 이용하고 있는 것 같습니다. 위쪽에 살짝 경사진 곳 올라가면 3-4개 정도 사이트가 몰려 있어 코로나 끝나고 단체 캠핑에 좋을 것 같습니다. 부지가 넓지 않아서 사람들이 그렇게 많지는 않고 사이트 간격은 좁으나 사이트 크기 자체는 넓은 편입니다. 이상으로 짱아 캠핑장 리뷰를 마치겠습니다. 오늘도 채널 고정해주세요. 여기 잘 하실 수 있죠? 오늘은 우대라기 한번 먹어볼게요. 우대? 저도 우대 있는데. 그럼 하지 마. 알았어. 시즈닝 먼저 하고 그냥 소금만 이거 돌려? 강력하게 하는 거 아니야? 우리 오늘 짱아 캠핑장 우리 밑에서도 사진 찍어주세요. 제시 지혜도 안녕해. 남자 응? 남자 청남남 연예인을 보다니 그것도 내가 제일 좋아하는 오빠 우리 오늘 결혼식다가 나 너무 어떻게 같지 않아? 아니, 어떻게 같진 않은데? 너무 어떻게 우리 이렇게 어떻게 생각하냐? 아니, 어떻게 보이는 것이 아닌데. 잠깐만. 속도가 어떻게 보이냐? 속도가? 어린이랑 속도기 같은데? 잠깐 보였어. 이게 뭐야? 보이는데? 이게 햇살비쌀 갈비살이 6번, 7번 파원이거든요. 가장 맛있는 부위랑 해가지고 이게 고기를 잘라서 먹어요. 아, 대한민국 이렇게 기름칠을 좀 할까? 기름칠을 좀 할까? 이게 아니라, 그래가지고. 응? 기름칠 아. 또 생각을 안 하고 아주 그냥. 안 구워진다. 제가 한번 맛을 보겠습니다. 맛있네. 별로 기대 안 했거든요. 여기다가 하나도 안 했어. 짱이다. 토마토도 보니까 맛있어. 근데 있잖아, 내가 좀 토마토는 신기한 거 아니야? 왜? 그래도 토마토? 토마토? 내가? 감사합니다. 용서 부탁드릴게요.
이 여자 진짜. 아니 그게 아니 의자 문제가 아니라 이게 땅 사여서 그렇긴 한데 허리 아프다고 막 그러길래 뭐 쉬는 줄 알았지. 아니었어? 아 재밌었구나. 이거 먹어야지 좀 맛있겠네. 거기는 뜯어야 아신데. 헐. 3,000원에 주셨으니까 상관없어. 아니야 오빠. 야만인 같아. 진짜 잘 먹는다. 이제 라면 먹을. 나 없는데? 나도 없네. 남은 거 먹자. 나라님이요. 여기 앉아서. 빨리 나와. 빨리 나와요, 오빠. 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 일단 사와. 오빠. 이거. 오빠, 오빠. 오빠. 콜. 마음이 자꾸 뚜루루뚜루 귀여운 뚜루루뚜루. Can we work it out? Only time will tell. It's gonna take a lot, 'cause we've been through hell. I can't be without you. I've tried and I failed. So can we work it out? Only time will tell. Why do you keep telling me nothing? But I know all your flaws, at least they say something. Still I try to connect with you through your eyes. Your eyes.